ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการสถานี ได้เมตตามอบถวายเวลา แล้วก็ได้ลิงก์สัญญาณนี้ออกอากาศหื้อสาธุชนญาติโยมได้ฮับฟัง ตลอดจ๋นต๋ามวัดวาอารามต่างๆ ตี้ตางครูบาอาจ๋ารย์สมภารเจ้าวัดก็ดี ตางป้อแก่ป้อแคว่นก็ดี ได้เปิดเสียงสัญญาณนี้ หื้อกับญาติโยมได้ฮับฟังกั๋น ต๋ามเสียงต๋ามสายหมู่บ้านก็ดี ในวัดวาอารามต่างๆ ก็ดี ก็ต้องขออนุโมทนา กราบขอบพระคุณและขอบคุณครูบาอาจ๋ารย์ทุกท่านทุกวัดทุกวา ผู้อำนวยการสถานีทุกสถานีมา ณ โอกาสนี้ตวย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระมหาเถระ ครูบาสังฆเจ้า พระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ และก็เจริญปอนต้อนฮับ FC แฟนรายก๋านญาติโยม ตี้ได้ติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม ญาติโยมตี้ได้เข้ามาแล้ว ร่วมกั๋นส่งสัญญาณเสียงนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน ด้วยก๋านกดแชร์ สระแอ ซอซ้าง รอเรือ สระแอ ชอช้าง รอเรือ การันต์ อ่านว่าแชร์ แล้วก็เอานิ้วน้อยๆ เรียวๆ งามๆ กดเข้าไป ส่งไป เสียงนี้ก็จะไปปรากฏตี้หน้าจอเฟซบุ๊กไลฟ์ของเปื้อนๆ ของทุกๆ ท่าน แชร์ไปเต๊อะ อันนี้บ่ได้เสียหายหยังเน่อ แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ หื้อกับญาติธรรม หื้อกับกลุ่มเปื้อนๆ ของเฮา ดีกว่าอะหยังฮู้ ผีเบา ปากั๋นไปกดแชร์ปิ๊งป้อง ปิ๊งป้อง ดีพ่องบ่ดีพ่องก็บ่ฮู้ ดีบ่ดีก็จะโดนโต้ษเข้าหาตั๋วเก่านะ อันนี้ไม่มีปัญหา แชร์ไปได้เลย แช ชร์กั๋นไปหลายๆ ก็จะได้ฮู้ได้ฟังได้ฮักษา โดยเฉพาะภาษาถิ่น ภาษาล้านนา ฮีตฮอยกำบ่าเก่า กำเมืองเฮา ก็จะได้ร่วมกั๋นเผยแพร่ไปแหมตางนึ่ง ก็อันนี้ขอบคุณกับทุกท่านตวยเน่อ ปากั๋นวันนี้อากาศก็จะเย็นสะหน่อย ผายมาก็จะเริ่มฮ้อน แต่ก็ยังดีกว่า 2-3 วันก่อนตี้ผ่านมาแล้ว ปี๋ใหม่ละ ฮ้อน อยู่ตี้ไหนก็ โอ้ เหื่อไหลใคย้อย แต่ช่วงวันก่อนตะคืนเนาะ ฝนฟ้าก็โปรยปรายลงมาพ่อง บางตี้ก็ยังมีลมมีหยังอยู่ ก็อย่างตี้ตุ๊ลุงได้บอก สภาวะก๋าร สภาพธรรมชาติบ่าเดี่ยว มันก็จะรุนแรงนะ บ่เหมือนกับเมื่อก่อน ทั้งนี้ทั้งนั้นก็ด้วยเหตุผลหลายประก๋าน นึ่งก็คือระบบนิเวศ ระบบธรณี ระบบภูมิศาสตร์ต่างๆ มันเปลี่ยนไป เปลี่ยนจาใดก็สังเกตผ่อเมื่อก่อน เฮาไปต๋ามบ้านนอกคอกนา ต๋ามชนบท ข้าวกล้าจะเหลืองอร่ามหอมคืน บ่าเดี่ยวไปตางใดก็มีก้าบ้านจัดสรร ภูเขาเหล่ากอภูดอยก็โล้นเลี่ยนเกลี้ยงเหมือนนาก๋องใจ๋ ใผไปทำอ่ะ ก็มนุษย์เฮานี่แหละ แต่บ่ใจ้เฮาต้านตังหลายนะ อาจจะเป๋นกลุ่มใดพวกใดเฮาก็บ่ฮู้ ไปบุกรุกไปทำ อู้ง่ายๆ ก็อย่างนี้ เพราะว่าเฮาไปเยียะหื้อเปิ้นก่อนเนาะ ผลสุดท้ายเปิ้นก็เอามาแตน และก๋านตอบแทน หมู่ตี้ไปเยียะก็บ่ล้ำได้ฮับผลกระทบ หมู่ตี้บ่ฮู้เรื่องนั้นน่ะจะโดน อย่างหมู่เฮาตังหลายนี่ เวลาฝนตกมากำก็ดินโคลนถล่มอย่างตี้ผ่านมาน่ะ ก็เป๋นบทเรียนอันนึ่ง อันนี้ตุ๊ลุงก็ลวดบอกหื้อ เตื๋อนหื้อหมู่เฮาตังหลาย จะต้องหาวิธีป้องกั๋นจ้วยกั๋นเน่อ หันอันไหนตี้มันดีมันงาม เฮาก็จ้วยกั๋นป้องกั๋น เปื้อความเป๋นอยู่ของหมู่เฮาตังหลายตวย ธรรมชาติลงโต้ษนี่มันรุนแรงนะ ลองสังเกตผ่อตี้ผ่านมานี่ น้ำท่วมก็ท่วมนัก ตี้บ่เกยท่วมก็ท่วมเนี่ย อย่างบางบ้าน โอ้ มันบ่เถิงบ้านเฮานี่ อยู่มา อุ้ย อยู่มาหัวปะงอกเนี่ย 70-80 ปี๋บ่เกยท่วม ตี้ไหนได้โล่นขึ้นจั๊นสามปอบ่ตันนะ ผ่อแผ่นดินไหวก็ปวดเต้า ไหวแผ่นไหนแผ่วเบา เนี่ย เปิ้นถึงบอกสิ่งที่ไม่เคยเกิดก็จะเกิด สิ่งที่บ่เกยหันก็จะหัน สิ่งที่บ่เกยฮู้ก็จะฮู้ เพราะนั้นก็อยู่ด้วยก๋านเอาพระรัตนตรัยแก้วเจ้าตังสามเน่อ เป๋นสรณะตี้เปิ้ง ตี้เคารพนับถืออันสูงสุด ประพฤติวัตรปฏิบัติธรรมไป แป๋งใจ๋หื้อมันร่มเย็นเป๋นสุข จะไปฮ้อนโดยอากาศ จะไปอย่างโดยความโขด เวลาโขดก็พักหื้อกำ หรือในครอบครัวเวลามันมิ่งมันโขดก็ออกบ้านออกจองไปเหียสักกำ บ่ใจ้ออกบ้านออกจองไปจดเหล้าจดยา บ่ใจ้นะ ไปสงบสติอารมณ์ จะได้ก็มาอู้มาจ๋ากั๋น มันจะทำหื้อสิ่งตี้มันก่ำลังตึงเครียดได้ผ่อนคลายลง ก็ฝากไว้กับทุกท่านเน่อ กับเสียงธรรมนี้จากตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะ สาระข้อคิดเล็กๆ น้อยๆ มาฝากเตื๋อนจิตเตื๋อนใจ๋ญาติโยมสาธุชนพุทธบริษัทตังหลายได้ฮับฟังกั๋น แล้วก็นำไปคิดพิจารณาเน่อ วันนี้ก็ก่อนตี้เฮาจะอู้จะเอ่ยเรื่องราวต่างๆ ก็เดี๋ยวก็ยกไปต๊ายรายก๋าน เพราะว่าเวลามันก็ไปเรื่อยๆ ก็มาฟังน้ำฟังธรรมกั๋นก่อนเนาะ เข้าสู่หัวใจ๋ของรายก๋านมรดกธรรมกำเมืองเหียก่อน นั่นก็คือฟังพระธรรมเตสนาปื๊นเมืองเหนือในเรื่องของฮูกฟ้าแมงคาน ลำดับก๋านมาจบไปละเก้าผูกเน่อ ค้างแหมสามผูก ผูก 10 11 12 เรื่องราวก็เข้มข้นขึ้น แล้วก็มีสาระประโยชนะก็นักขึ้น ก็ติดต๋ามฮับฟังแล้วก็นำไปคิดพิจารณากั๋น ในต๋อนนี้ก็ตางหน้าจอเฟซบุ๊กไลฟ์ เจริญปอนต้อนฮับเน่อ ปี้หมอมัทนา อำพันธ์ เข้ามาติดต๋ามฮับชมฮับฟังกั๋น เจริญปอนต้อนรับโยมพิทยาจารย์ มัคคนายก ตลอดจ๋นพิธีกรหลายอย่าง ในตั๋วนั้นก็คือปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสีเนาะ แล้วก็มีโยมสมศรี พรหมเมือง โยมทองคำ ทิวงศ์คำ โยมปี้หนานจรัญ ปิยะจันทร์ โยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นหลายๆ ท่านตวย ก็โยมสลินทิพย์ บุญเลิศเน่อ สาธุอนุโมทนายินดีน้อมต้อนรับทุกท่านเข้าสู่รายการ จะเดียวก็ตี้ก่ำลังเข้ามาก็ตุ๊ลุงจะไปตั๊กไปตายมาลูเนาะ ฮูกฟ้าแมงคานในต๋อนตี้แล้วก็มาเถิงตี้พญาแถนพรหมยังไม่ปลื้มในต๋นในตั๋วของแมงคานโพธิสัตว์ ซึ่งเป๋นสามิกาของพรหมจารีลูกสาว ก็กึ๊ดว่า เออ จะเป๋นคนกา จะเป๋นทิพยธรขอนหมิ่น เป๋นนั่นนี่กา ถ้าแหลงเปตมาก็บ่ฮู้ แล้วก็จะมาอุปโลกน์ว่าเป๋นคนเป๋นมนุษย์ จะมาเป๋นลูกเขยเฮากา ก็จะสั่ง เลยสั่งหื้อเสนาอำมาตย์ไปจัดก๋านก๋ำจัด ก็มีเสนาผู้เฒ่าผู้แก่ท่านนึ่ง ถ้าเป๋นบ้านเฮาก็คือเป๋นนักปราชญ์ราชบัณฑิตตี้เปิ้นเคารพนับถือ เป๋นตี้หื้อกำปรึกษาหารือ ก็บอกว่า โอ้ จะไปฟั่งตัดสินด้วยความโขดความเกลียด เพราะว่าก๋านจะขึ้นมาเถิงเมืองตะไหลพรหมเฮานี้ ใจ้ว่าจะใผใค่มาก็มาได้ ยกเว้นผู้นั้นจะเป๋นผู้มีบุญญาธิการ หรือมีฤทธิ์มีเดชอย่างต่างๆ เถิงจะขึ้นมาได้ เพราะฉะนั้นเฮาจะฮู้ได้จาใดว่าเป๋นผู้มีบุญก่อ หรือว่าเป๋นคนอื่นก่อ เสนาผู้เฒ่าก็เลยแนะนำว่า เออ บ้านเมืองเฮานี่มีสิ่งศักดิ์สิทธิ์ นั่นก็คือแผ่นหินศิลา ซึ่งก็หนักปอควร บ่ฮ้ายบ่ดี บ่มีใผจะยกไปได้หรอก ตลอดจ๋นมีโก๋งธนู ก็เลยตกลงกั๋นว่า ลองหื้อคนตี้มาเอ่ยอ้างว่าเป๋นผัวของพรหมจารีเนี่ย ลองไปทำก๋านยกย้าย ถ้าหากว่าเป๋นผู้มีบุญญาธิการแต๊ อันนี้เป๋นของกล้วยๆ ง่ายๆ แค่นิ้วเดียวก็ย้ายได้ แต่ถ้ายกย้ายบ่ได้ อันนั้นเฮาก็ค่อยว่ากั๋นแถมกำเนาะ ตกลงกั๋นจานี้ ก็นำข่าวสารนี้ไปบอกหื้อกับพรหมจารี เพื่อตี้จะได้แจ้งข่าวอันนี้หื้อกับแมงคาน เรื่องราวของฮูกฟ้าแมงคาน ฮูกฟ้าแมงคานจะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังกั๋นในต๋อนในผูกตี้ 10 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะตุมัง ยะถา หัตถะคะตัง ปาณินา ปะริมัตติตัง สาวัง จาตัง มุขัง ตุยหัง มะมัง ติสวานะ เอติสันติติ ตะตากาเล ในกาละยามนั้น ส่วนว่าอำมาตย์เสนาผู้ฉลาดก็ฮับเอาราชโองการแห่งพระเจียงคานต๊าวไท้ อำมาตย์รีบขาบไหว้อำลา แล้วมากล่าวจ๋าหื้อเสนามวลหมู่ หื้อได้ฮู้จุประก๋าน ยามนั้นเขาจึงหื้อราชปุริสา ข้าน้อยหื้อรีบไปบอกแก่ยอดซอยนางพรหมจารีว่า พระบุญมีหน่อเนาต๋นเป๋นป้อแห่งเจ้าปิตา หื้อนางไปบอกสามิกาแมงคานว่าหื้อได้มายกยังศิลาหินก้อนใหญ่กับตังหน้าไม้ธนูสิงห์ กั๋นเจ้าเป่าปิงยกได้ ต๋นพระหน่อไท้บุญเรืองจักยกหื้อเป๋นเขยเมืองบ่กาด กั๋นว่าเจ้าแมงคานบ่อาจยกขึ้นได้ ต๋นพระเจ้าไท้หน่อราจา ก็จักใส่ตันต๋าโต้ษใหญ่ จักตัดหัวพระหน่อไท้แมงคานว่าอั้นก็มีแล ตามัทธังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาพวกบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา เป๋นวรกถาว่า ปทุมมังยะถา หัตถะกะตัง ปาณินา ปริมัตติตัง สาวัง จาตัง มุขขัง ตุยหัง มะมัง ติสวานะ เอติสัง ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นทะลงศีลใส่บ่เศร้า สาโลดเล่า ในกาละยามนั้นนา โสตะนางพรหมจารีได้ฮู้ยังกำอาชญามีดังอั้น นางหน่อจั๊นก็ทะลงตุ๊กขา มีหน้าต๋าหม่นเศร้าอกฮ้อนเร้า ดังไฟลน นางมีต๋นฮ้อนไห้แผก เหมือนตั๋วจักแตกเปปัง ดังดอกบัวคำ อันคนกำบิดยียำ หื้อดอกแล้วแหลก ใจ๋แห่งนาง ก็เหมือนจักแตกเปปัง จึ่งมีหะตะยังหม่นไหม้ นางจึ่งฮ้องร่ำไห้ไปหา บอกแก่สามิกาแมงคานต้านเต๊า ว่าข้าแด่พระหน่อเนาเหย เจ้าปี้ ในกาละบัดนี้พระป้อปิตา มีอาชญาเรียกร้องหื้อพระปี้ยอดซอยรีบไปสู่สนามหลวงก๋างหมู่ปวงอำมาตย์แล้ว ต้าวราชมนตรี ว่าหื้อเจ้าปี้จุ่งไปเร็วรีบ ว่าอั้น กั๋นนางกล่าวแก่ผัวต๋นแล้ว นางหน่อแก้วก็มีน้ำต๋า ย้อยหน้าเพราะอาลัยพระเจ้าฟ้า สามิก๋ากลัวอาชญาหื้อเข็ญฆ่ายังพระหน่อลาแมงคาน ผัวขวัญแห่งนางก็มีแลนา ตังสุตวา มหาสัตโต ยามนั้นเจ้าแมงคานมหาสัตว์เจ้าได้ยินกำนางหน่อเนาเมียแปงหากมากล่าวจา หน่อโปธาก็คะนิงถี่สั้นไปมาว่า อโห วตะ โอยหนอ อันว่าตั๋วเฮานี้นา ก็หากมาตุ๊กข์ใจ๋ดังนี้ เฮาเกิดมาในจาตินี้ บ่มีใผปาน แล้วเจ้าแมงคานก็ร่ำเปิงไปไปนาว่า อันว่าสัตตาผู้เกิดมาในโลกลา กำวัสสะโกมหิ เตียนย่อมมีกำเป๋นของตนบ่ขาด กำมัตตยโต มีกำเป๋นทายาทเป๋นเจื้อสืบสายมาแต่เก๊า กำมะโยนิ มีกำเป๋นแดนเกิดแต๊บ่สังกา กำมะพันธุ มีกำเป๋นเผ่าวงศาแต๊ใส อันว่าเฮาเกิดมาในภาวะจาตินี้หากได้กระตำ กัลยาณัง วายังกำอันงามบ่เศร้า อันนักปราชญ์เจ้ากล่าวว่าเป๋นบุญมีมาแต่เดิมจุนปางก่อน บุญนั้นแลบ่ห่อนหายไปไหน ปาปะกังวา ในภาวะจาติปางก่อน ใจ๋แห่งเฮาบ่หย่อนยานในปาปะกรรม ได้กระตำกรรมหยาบจ๊า ก็เตี้ยงว่าจักต๋ายคว่ำหน้าไปต๋ามกรรมแห่งตนแลนา ตะตานมหาสัตโต ยามนั้นส่วนว่าเจ้าแมงคันหน่อเนาพรหมจารี ว่าดูราสะหลีเมียแป๋ง นางจุ่งแน่ตั๋วอยู่บนหอคำ แล้วแป๋งใจ๋บานสะอาด นางอย่าได้ประมาทศีลธรรม กูบัดนี้กูปี้จักไปต๋ามกรรม อันตนได้แต่งสร้างมาแต่ครั้งบุพเพ อันฝูงเสนาแห่งพญาเจ้าตกแต่งเล่าต๋ามองค์ก๋าน กั๋นหน่อโพธิญาณกล่าวแล้ว เจ้าก็กาดแก้วจากหอคำ แล้วไปสู่ยังสนามหลวงก็มีแล ในกาละยามนั้นฝูงหมู่เสนาหลวงหลาย อันเต๊าแต่งไว้ต่างต๋า กับตังเสนาใหญ่น้อย กับตังข้าค้อยมนถี ฝูงจาวเมืองแถนมีบ่น้อย มากกว่าร้อยกว่าปัน มีหลวงละอันนั้นกว่าหมื่น ฝูงหมู่เขาแตกตื่นกั๋นมาสู่สนามหลวง เปื้อจักมาก้อยยังองค์หน่อเจ้าแมงคาน อันอยู่เมืองสถานไตรลาโขง ใต้ฟ้าโลกจุมปู ยามเมื่อสะหลีบุญจูแมงคานหน่อไท้ เข้าไปลอดยังสนามหลวงแล้วเล่า ยามนั้นฝูงหมู่จุมเจ้าเสนา ตังฝูงพระเจ้าเมืองแถนเขาก็มานั่งแหงนผ่อเหงื่อ ส่วนว่าเจ้าแมงคานก็จะถามยังหมู่เสนาตังหลายว่า โผดูราเสนาอำมาตย์เจ้า แห่งพระธิราชตะไลพรหม ตั๋วข้าขอพนมมือน้อมไหว้ ยังหมู่ต้านไท้เสนาอำมาตย์ ดังได้ยินราชปุริสาไปไขบอกหื้อผู้ข้า โดยด่วนหาว บานี้ฝูงหมู่ต้านเต๊า มีกิจสังจาว่าอั้น ตังสุตวา ในกาละยามนั้นเล่า อันว่าต้านเสนาผู้เฒ่าไขจาว่า โผปุริสา ดูราต้านปุริสะเจ้า อันได้ต้องเต้ามาเถิงยังเมืองเขตเมืองแถนพรหมนี้ เฮาจักจี้ไขจา หื้อต้านนาได้ฮู้ยังกระตู้หลักเก๋ณฑ์ของพระผู้เป๋นแทนพรหมเจ้า เหตุว่าต๋นต้านเจ้า ได้ล่วงล้ำก้ำเกินประเวณี เยียะบ่ดีผิดฮีตแต่อดีตเดิมมา เข้าไปสู่พังกา ผาสาทนางน้อยราชธิดา ลักลอบเอาเป๋นจู๊มาร่วมห้อง บ่ถูกต้องต๋ามกองธรรม ผิดอาชญากรรม ต้าวไท้เยียะเป๋นดังผักไม้อยู่ในดงป่าใหญ่ ใผอยากได้ก็หาเก็บเอาต๋ามใจ๋ เหมือนดังเมืองแทนเฮา บ่มีใผอยู่ เป๋นเมืองฮ้างเป่า บ่มีคนเต้า มีแต่ต๋นนางเดียวดังอั้น ต้านมากระตำดังนี้ นั้นบ่เปิงควร หากผิดพวนแบบเบา เยียะเหมือนบ้านเมืองฮีนี้เล่า บ่มีคือมีแป เจ้าบ่ได้เล็งแลแผ่ผอม บ่ได้เข้าไปตูนต้าวต๋นป้อแทนพรหม มาใคร่ข่มเหงน้ำใจ๋ต้าวไท้ตังฝูงอำมาตย์เสนาไพร่ประชา เยียะมีมานะไส้ใหญ่ ลักเอาลูกต้าวไท้เป๋นเมีย พระองค์หื้อตัดคอเสีย บ่เอาไว้ฝูงต้าวไท้หมู่เสนา หันว่าต้านเป๋นมนุษย์ต่ำต้อย ซ้ำป้อยว่าได้มาเดี่ยว เดี่ยวต๋นปัดหลงหนมาสู่นี้ แต่ก่อนกี้บ่เกยมี อ้างว่าเป๋นสยามบดี ลูกเต้ามาตวยหาเมียเจ้าดีหลี กั๋นสมดังวจีกล่าวอ้าง บ่ผิดแผกม้างสันใด ต้านจุ่งจักไปเอายังลูกหมากหินศิลาก้อนใหญ่ยาวกว้างหนาได้ 8 ศอกเสมอกั๋น จับมาถือเอามันขว้างขึ้นสู่ภาคพื้นนภาลัย แก้ แล้วแล่นไปตวยท่าตกจากฟ้า ฮับเอามาไว้ยังฐานะตี้เก่าเหมือนเดิมเล่าสันดี บ่เต้าแต่นั้นยังมีกงจักรแสงแก้วธนูใจ๋อันใหญ่ยาวกว้างได้ปอ 500 ศอกเป๋นสังขยา หื้อต้านหัตถากำไว้ยกขึ้น ยกขึ้นใส่วาดยอยิงได้หันกับต๋า หื้อได้หันกับต๋า ฝูงประชาราษฎร์แต่เปียงกั๋นว่าเจ้าหลีกเลี่ยงก็จะกุดหัวเสีย ถ้าขัดขืนเด พวกเฮาก็จ๋ำเป๋นจักฆ่าต๋ามอาชญาพระเจ้าฟ้าแทนพรหม กั๋นว่าเยียะได้สมดังกำเฮากล่าวไว้ ก็จักยกหื้อเป๋นเขยเมืองจะแลนาว่าอั้น มหาสัตโตปิ เมื่อนั้นพระมหาสัตว์เจ้าหน่อแมงคาน ก็มายอมือไหว้น้อมไหว้ฝูงต้าวไท้เสนาว่า สาธุภันเต ข้าแต่เจ้ากูตังหลายผู้ข้าไหว้ อันว่าตั๋วม่อนไท้ก็หากได้ผวนผิด กระตำยังกิจจะอันบ่จอบแม่น เป๋นมั่นแก่นสัจจัง หากเป๋นดั่งกำของต้านมหาเสนาเต๊ากล่าวแต๊ใส่ เพราะเหตุว่าข้าม่อนไท้ กันว่ามาได้ประหาร ยังสะหลี เพราะยังสะหลีพันเมียมิ่งแก้ว ก็มีใจ๋ผ่องแผ้วจื้นเจยบาน บ่ฮู้ยังก๋านอันจักผิดและถูกได้ อุปมาเปียบไว้ดั่งจ๊างไปสาร ตั๋วพงเมามันนั้นอยู่ สำคัญต๋นว่าเป๋นผู้ชนะ ซึ่งขอเหล็กและหอกตังมวล แม้นว่าถูกกวานสับแตงอยู่ ก็บ่ฮู้สึกตั๋ว เหตุว่ามีใจ๋เมามัว ปฏิพัทธ์เกี่ยวข้องในนางนาฏน้องผู้เป๋นเมีย อันได้ปัดพรากมาเสียนานเนิ่นจ๊า ตั๋วแห่งผู้ข้ามาปะหัน ก็มีใจ๋มันบ่น้อย เหมือนปูป๋ากุ้งนิ่วตั๋วใหญ่น้อย ได้ยังน้ำฟ้าสายฝน แล้วหน่อพระทัศพล ซ้ำกล่าวหื้อหมู่เสนาอำมาตย์เต้าตังหลายว่า โพยมัจจา ข้าแด่เสนาอำมาตย์เต้า กำอันผู้ข้ากล่าวมานี้เป๋นกำแต๊กำจริง อันว่าเจ้าหญิงก็หากเป๋นเมียข้า บ่ได้ปะปบหน้าเมินนาน เมื่อได้มาปบปานเจื้องเจ้า ก็ลวดได้เข้าไปหาตี้ผังกา ผาสาทซ้ำว่ามาผิดอาชญาเจ้าปอ เต๊าไท้หน่อราจา ปงอาชญาสันใด ผู้ข้าขอกระตำไปต๋ามแต่จักได้ กันว่าเหลือวิสัยแต๊ใส่ ผู้ข้าม่อนไท้ ขอถวายหัวจะแลนา ตังสุตวาเสนาโย อันว่าหมู่เสนาอำมาตย์ตังหลายมวลหมู่ ฟังพระบรมแมงคัน หากไขขานดังอั้น หมู่จุมจั๊นจาวแถน ก็อินดูเจ้าแมงคันบ่ใจ้น้อย ถ้ายามนั้นต้านเสนา ผู้เฒ่าป้อยกล่าวประโลมขวัญว่า โพปุริโส ดูกราต้านปุริสะ อันได้มาเถิง ฐานะตี้นี้ ในตี้นี้เมืองแถนพรหม ก็นับว่าเป๋นผู้มีสมปานบุญใหญ่กว้าง ดังตาตางกงกา เจ้าจงตั้งสัจจาธิษฐานตอบบุญเป๋นตี้ตั้งเน่อเจ้า กั๋นว่าสมปานบุญมีเตี้ยงเต๊า ก็จักได้ผาบเงาตะไลพรหมแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ สัตถาอันว่าพระสัพพัญญูต๋นเป๋นเอกอ้างนำ เวนยสัตว์ข้ามฝั่งตังสาร จักไขยังอัตถานิพพาน ปายหลังอดีตังล่วงแล้ว มาหื้อผ่องแผ้วหมดใส ก็จึงไขบาลีคาถา ว่า สะยัง กะตานิ ปุญญานิ ตัง มิตตัง สัมปรายิกัง เอเตนะ สัจจวัจเจนะ สุวัตถิ โหตุ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ตังญิงและจาย มวลหมู่อันได้ ปางเมื่อเจ้ากิ๋นกู้ หน่อไท้ศรัทธาเนินนา ได้ฟังยังต้านมหาเสนากล่าวแล้ว พระปิ่นแก้วแมงคาน ย่อมือ นมัสการตั้งเกล้า ตั้งใจ๋เจ้าอธิษฐาน เสี้ยงตางบุญ ระนึกเถิงบารมีกุณ อันได้สร้างมาครั้งปุพเพ อตีเต ล่วงแล้ว ว่านาบุญแก้วอันใด อันผู้ข้าได้กระตำด้วยตน ด้วยปาก และด้วยใจ๋แต๊ไส้ นักปราชญ์เจ้ากล่าวไว้ว่า เป๋นมิตรแก้วสหายคำ ติดต๋ามผู้กระตำไป ตุ๊กภาวะจาติ ตลอดเถิงนิรปาน โดยอำนาจสัจจะวาจา อธิษฐานกล่าวอ้างเถิงบุญสมภาร อันได้สร้างมาแต่จาติปางหลัง เถิงปัจจุบันนะภวังนี้เล่า ขอหื้อผู้ข้านี้เต้าเป๋นผู้มีพลากำลังยิ่งยอด อาจจักยกยังก้อนหินโผดภูเขา ธนูเล่าจักแก้วได้แต๊แล้ว บ่ไกลกล้าว่า ปณะประก๋านนึ่งเล่า พระนางเจ้าพรหมจารี ก็เป๋นเตวีผู้ข้า เมื่อได้มาปบหน้าก็ดีใจ๋ ต๋ามวิสัยผู้ของข้างในโลก ยังบ่ได้จมโจกเนรปาน อันนี้ก็หากเป๋นปฏิญญาณถูกแม่น เป๋นมั่นแก่นสัจจัง ขอพละกำลัง จุ่งบังเกิดมีแก่ผู้ข้า ยิ่งกว่าจ๊างม้าได้อัคโคเพรีเตี้ยงเต้า กั๋นว่าตูข้านี้ กั๋นจักยกก้อนศิลา ธนูนาจักแก้วหื้อเบายิ่งแล้ว เหมือนดั่งยวงฝ้ายดีหลีว่าอั้น บ่เต้าแต่นั้นหนอ มุนีเจื้องเจ้ายกมือใส่เกล้านมัสก๋าน น้อมนบน้อมไหว้สา เถิงยังบุญคุณพระอภิบาล ชนกาธิราชกับตังพระราชชนนี สองสะหลีป้อแม่เป๋นเจ้า ตังครูบาอาจ๋ารย์อันได้สั่งสอนเล่าศิลปวิชา และต้านมหาลสีธรรมผู้วิเศษ ตั้งใจ๋เจตอธิษฐาน ขอบุญสมภารป้อแม่ครูบาอาจ๋ารย์จ้วยกำ หื้อป๊นจากกำตางผลาญ กันว่าเจ้าตั้งสัจจะอธิษฐานแล้ว พระหน่อแก้วก็ยื่นมือไปจับก้อนหินมา อันยาวหนากว้างใหญ่ 8 ศอกไขว้เสมอกั๋น ก็แสดงอาก๋านอันสำคัญประหลาดผิดแผกธรรมจาติแต่เดิมที เหมือนดั่งมีจิตวิญญาณแต๊ใส่ ก็หากได้ความเขือกไหวหวั่นไปมา ฮ้องครวญครางนาสนั่นตอง นั้นตั๋วตองแห่งห้องตะไหลโพรง พระบรมแม่งคันเจืองเจ้า ก็สอดมือเข้ายกยังหินศิลาก้อนใหญ่นั้น แยมเมื่ออันปูนอัศจรรย์ใจ๋มีมา ก้อนหินหากผัดหมุน ก้อนหินหากผัดหมุนจ๋นผัดปั่นป๊นจากธรณี หน่อพระมุนี ใจ๋จมจื้นรีบเอามือยู้ยื่นดันยังก้อนหินผาซัดขึ้นไปสู่นภาไลเร็วเร่งห้าว ก้อนหินอันต๋นต้านเต๊าซัดไปลวดลอยขึ้นสู่นภาไลอากาศ เสียงดังสายฟ้าฟาดธรณี สนั่นก้องฟ้าราชธานี ตั๋วห้องแห่งประเทศต้องแทนพรหมก็มีหั้นแลนา เสียงดังต้มต้ำทบทาบแล่นไปเสียดสีอากาศ เสียงเมือง สีแสงเมียงมาบรายเรือง นครเมืองตะไหลโพมมัวคุ้งตุ้ง ยามเมื่อก้อนหินปุ้งขึ้นโดยไว ได้เข้าจ๋นกับอุณหภูมิสูงแต๊ใส ก้อนหินนั้นใสถูกลุกโชติช่วงดั่งแสงไฟ ฝูงเสนาในเสนานอก เต๊าขุนออกปันนา กับตังหมู่ปาจาแถนปากั๋นแหงนหน้าขึ้นผ่อออกปากหม้อไขจา ว่าปูนอัศจรรย์ใจ๋นาบ่น้อย ต่างก็สรรเสริญพระยอดซอยโปธา ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกตวน 10 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมา ต่อจากตะวาเนาะ ก้ำกึ่ง ผูก 10 ซ้ำตะวาหน่อย แล้วก็ต่อมา ก็จะจบผูกตี้ 10 ซึ่งในต๋อนนี้ เถิงต๋อนตี้ทดสอบปุญญาบารมี ทดสอบบุญมหาวาสนาของโพธิสัตว์เจ้า ตี้ได้บำเพ็งมา ตี้เปิ้นหื้อไปยกหิน ต๋อนนี้ก็อธิษฐานจิตรำลึกเถิงคุณป้อคุณแม่แล้วก็ยกขึ้น ฟ้าสนั่นแผ่นดินสะเทือนนะ ก็เดี๋ยววันต๋อนต่อไป ก็จะได้เอาต๋อนนี้มาสรุปหื้อฟังแหมก่อนเนาะ เพราะว่าเวลาก็เหลือน้อยเดียว ติดต๋ามฮับฟังกั๋นไป ม่วนบ่ม่วนจะใดก็คอมเมนต์เข้ามา แล้วก็ได้สาระอันใดก็ฝากเนาะ นำไปใจ๊ในก๋านครองบ้านครองเฮือนเฮา อย่างตี้โพธิสัตว์เจ้าได้ไปทดสอบบารมีธรรมเนี่ย เปิ้นก็บอกว่า เออ มันเป๋นเรื่องของกรรม คนเฮาเกิดมาก็มีกรรม ต้องใจ๊กรรม มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นเจื้อจาติ ทำใดไว้กรรมนั้นใจ๊ก็ย่อมต๋ามสนอง เมื่อได้ฮับกำสั่งมาจาอี้ ก็บ่ขัดขืน ปฏิบัติไป ก็เหมือนอย่างเฮาตังหลายเนี่ย เฮาอยู่ตึงวันตึงวันเนี่ย บางคนก็มีความสุข บางคนก็มีความตุ๊กข์ บางคนก็ปานก๋าง เป๋นไปต๋ามกรรม กรรมคือก๋านกระทำในอดีตชาติ อย่างตี้บอกไปตี้ครูบาอาจ๋ารย์ป้อแม่ ตี้มีองค์พระผู้มีพระภาคเจ้า เปิ้นได้ตรัสไว้ หนีอันใดหนีได้ แต่หนีกรรมหนีบ่ได้ หนีบ่ป๊น เกิดมาเป๋นคนก็ต้องชดใช้ จะนักจะน้อย จะนักจะหน่วงจะน้อย ก็ว่ากั๋นไปต๋ามตี้เฮาทำไว้ เหมือนอย่างตี้เปิ้นว่า เอาน้ำใส่แก้ว แล้วเอาเกลือลงไป เกลือมันก็เก็มอยู่ ใส่นักมันก็เก็มนัก ใส่น้อยมันก็เก็มน้อย ถ้ามันมีน้อย เฮาเอาน้ำเติมเข้าไป เติมเข้าไป ความเก็มมันก็จืดจ๋างหายไป ก็เหมือนอย่างเฮามีบาปกรรมติดตั๋วมา เฮาก็ไถ่กรรมด้วยก๋านสร้างบุญกุศลนักเข้า นักเข้า นักเข้า มันก็จะไปชะล้างกั๋นเน่อ ฝากไว้ เตือนจิตเตือนใจ๋ทุกท่าน นำไปใจ๊ นำไปกึ๊ดพิจารณาเอา ก็ต้องขอสุมาอภัยเน่อ เสียงกระแอมกระไอลงไปก็ประทานอภัยกับทุกท่านตวย ในต๋อนนี้ก็ตังหน้าจอเฟซบุ๊กไลฟ์ก็เข้ามากั๋นหลวงหลาย โยมสมศรี พรหมเมือง โยมปี้หมอมัทนา โยมปี้หนานล่า ปี้หนานจรัญ โยมปี้ชิดชบา นอกนั้นก็เดี๋ยวจะไปติดต๋ามผ่อตังใต้กำเนาะ ก็ วันนี้ก็ขออนุโมทนา ขอบคุณขอบใจ๋เน่อ กับญาติโยมศรัทธาญาติทุกท่านตวย ดังตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป คณะสงฆ์จังหวัดเจียงใหม่ คณะสงฆ์อำเภอเมืองเนาะ แล้วก็หลายๆ อำเภอตี้ได้รับมอบหมาย ในก๋านร่วมกั๋นสร้างพุทธมณฑล ศูนย์รวมจิตใจ๋ของจาวพุทธ ศูนย์รวมของพุทธศาสนิกชน ตี้บ้านโทกเสือ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งต๋อนนี้ก็คณะสงฆ์ ส่วนราชก๋าน ปี้น้องศรัทธาญาติโยมก็ได้ร่วมกั๋นพัฒนาจัดสร้าง โดยมีพระเดชพระคุณหลวงป้อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ ผู้เป๋นประธานในก๋านดำริดำเนินก๋านก่อสร้าง ในส่วนของอำเภอเมืองเจียงใหม่ อำเภอกัลยาณิวัฒนา และอำเภอสะเมิง สามอำเภอนี้ พระเดชพระคุณหลวงป้อได้มอบหมายหื้อดำเนินก๋านในก๋านจัดสร้างสถานที่ประสูติ สถานที่ประสูติจำลองขององค์พระผู้มีพระภาคเจ้า ซึ่งในต๋อนนี้ก็ได้ประชุมปรึกษาหารือวางแผนกั๋น ตี้จะได้ดำเนินก๋านก่อสร้าง ก็เจริญปอนเรียนเจิญเนาะ สาธุชนญาติโยมเฮามีเจตนาใค่ร่วมสร้างในส่วนของพุทธมณฑล ต่อไปถ้าสร้างเสร็จนี่ก็จะเป๋นตี้จัดกิจกรรมงานต่างๆ ในตางพระพุทธศาสนาเป๋นศูนย์รวมอยู่ตี้หั้นเนาะ โดยในพื้นที่ 100 กว่าไฮ่ 190 กว่าไฮ่ภาษี ก็บอกบุญกับญาติโยมตังหลายตวย ในช่วงนี้ก็ใก้จะเข้าสู่ในช่วงของเทศกาลสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชา วันสำคัญของโลก วันสันติภาพของโลก และก็ยิ่งดีใจ๋ตี้พระพุทธศาสนาของเฮาได้รับก๋านยอมรับจากจาวโลกว่าเป๋นศาสนาตี้สุดยอด เป๋นศาสนาตี้บ่มีโต้ษ บ่มีพิษ บ่มีภัยกับใผ เข้าได้ปฏิบัติได้ทุกเชื้อชาติ นำมาซึ่งสันติสุข เพราะฉะนั้น ในวันตี้ 11 พฤษภาคมตี้จะเถิงนี้ ก็จะเป๋นวันสำคัญของโลก วันวิสาขบูชา เป๋นวันคล้ายวันประสูติตรัสรู้ปรินิพพาน ดังตี้เฮาได้ฮู้มาตลอด ก็นำเอิ้นเจิญจวนญาติโยมเนาะ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ประพฤติวัตรปฏิบัติธรรมกั๋น ในช่วง 7 วันนี้ก็หลายวัดเปิ้นจัดกิจกรรมปฏิบัติธรรมก็มี กิจกรรมไหว้พระสวดมนต์เวียนเทียนทำบุญตักบาตร ลดละเลิกอบายมุข เพื่อถวายเป๋นพุทธธรรมสังฆปูจา และในก๋านนี้ หนึ่งเดียวในโลก นั่นก็คือก๋านประเพณีเตียวขึ้นดอย วัดพระธาตุเจ้าดอยสุเตพ ในเมตตาปารมี พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี หลวงป้อเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ ก็จะได้ดำเนินกิจกรรม ซึ่งพระเดชพระคุณก็ได้ดำริธรรมมาเปื้อถวายปู๋จาพระบรมธาตุตวยเป๋นประจ๋ำทุกปี๋ โดยเริ่มตั้งแต่วันตี้ 4 เป๋นต้นไปเนาะ เปิ้นจะมีพิธีเจริญพระพุทธมนต์ เปิดหื้อญาติโยมศรัทธาได้ขึ้นไปไหว้ไปสาสักการะองค์พระบรมธาตุตวย มีกิจกรรมหลายอย่าง วันตี้ 4 5 6 7 8 9 10 11 7 วัน 8 วัน โดยเฉพาะวันตี้ 11 ก็จะมีน้ำสงฆ์พระราชทาน คืนวันตี้ 10 ก็จะเป๋นก๋านประเพณีเตียวขึ้นดอย สำปี๋นี้วันวิสาขบูชาไปตรงกับวันเลือกตั้ง เลือกตั้งทั่วประเทศ เลือกตั้งผู้บริหารเทศบาล ก็บ่เป๋นหยัง เฮาก็ปฏิบัติหน้าตี้จาวพุทธของเฮาไปเนาะ เจิญจวนทุกท่านได้ไปร่วมกิจกรรมในคราวครั้งนี้โดยทั่วกั๋นตวย เข้ามาเถิงกิจกรรมของตางวัดวังสิงห์คำ ก็จะมีกิจกรรมงานใส่ขันดอก 108 ปู๋จากุณหลวง กุณพระพุทธพระธรรมพระสงฆ์รวมกั๋นก็ 108 เนาะ แล้วก็มีประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ของวัด ปี๋นี้ตรงกับวันตี้ 23 24 25 เดือนมิถุนายนปู้นเนาะ เดือน 9 ดับ ก่อนเข้าพรรษา 15 วัน อันเป๋นฮีตประเพณีตี้ตางวัดได้จัดมาเป๋นประจ๋ำทุกปี๋ แล้วก็ใส่ขันดอก หลังจากตี้เปิ้นใส่ตี้เข้าอินทขิลเสร็จ เฮาก็มาใส่ตี้บ้านตี้วัดวังสิงห์คำแหม จะใส่กี่เตื้อกี่ตี้ก็บ่เป๋นหยัง เพราะว่าเป๋นก๋านปู๋จมปู๋จากุณแก้วเจ้าตังสาม เป๋นบุญเป๋นกุศลกับเฮา ก็น้อมเอิ้นเจิญจวนเนาะ วันก่อนตุ๊ลุงก็ได้ประชาสัมพันธ์บอกบุญญาติโยม ต้านผู้ใดมีเจตนาศรัทธาใค่ร่วมบุญ เป๋นเจ้าภาพฮับสังฆตาน ซึ่งเฮาก็นิมนต์พระเจ้าพระสงฆ์หลายวัดหลายวามาเจริญพระพุทธมนต์ตลอด 3 วัน แล้วก็มีก๋านเลี้ยงโฮงตาน มีก๋านแสดงศิลปะวัฒนธรรมตางปื๊นบ้านล้านนาตวย ซึ่งสังฆตานนั้นก็จะมีสังฆตานชุดใหญ่ชุดละ 1,000 บาท ชุดน้อยชุดละ 500 บาท และนอกจากนั้นก็จะมีก๋านถวายตานต้นเงิน อันนี้เจิญจวนญาติโยมศรัทธาเปื้อนำปัจจัยสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ตี้ก่ำลังดำเนินก๋านก่อสร้างอยู่ในขณะนี้ ขออนุโมทนาบุญขอบคุณเนาะ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหาอุบาสกอุบาสิกาผู้ดำนุบำรุงวัดวังสิงห์คำ ญาติโยมศรัทธาก็ฮู้จักมักคุ้นกั๋นหลวงหลาย ซึ่งในก๋านนี้โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ปวารณาแจ้งความจำนงขอร่วมเป๋นเจ้าภาพสังฆทาน ถวายพระสงฆ์องค์เณร สังฆทานชุดใหญ่จ๋ำนวน 11 ชุด เป๋นเงิน 11,000 บาท สังฆทานชุดน้อย 10 ชุด เป๋นเงิน 5,000 บาท รวม 16,000 บาท บุญกุศลน้อมอุทิศเถิงปิตามารดาสุริยะตระกูล อันมีป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว นางบัวใส ใจ๋แก้ว และก็ญาติปี้น้องบรรพชนผู้ล่วงลับไป เตบุตรเทวดาอาฮักตังหลายเนาะ ขออนุโมทนาบุญขอบคุณตวย ยังค้างแหมนักอยู่ ใผจะฮ่วมบุญกุศลตวย ต๋อนนี้ตางป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ปวารณาเป๋นเจ้าภาพเจ้าศรัทธาเก๊า นอกจากนั้นปิ๊งเข้ามาประเด็นนี้ อนุโมทนาบุญขอบคุณกับแม่เลี้ยง วันนี้ก็เป๋นแม่เลี้ยงแล้วเนาะ แม่เลี้ยงสมพร รัตนัง หรือโยมปี้ชิดชบา แจ้งเข้ามาตางไลน์ ตางโทรศัพท์ ขอร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด 1,000 บาท สาธุอนุโมทนา ขอบคุณอนุโมทนาบุญกับพิทยาจารย์มัคคนายก ป้ออาจ๋ารย์เสียงทอง ระดับภาค ระดับประเทศก็ว่าได้ ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ก็เช่นเดียวกั๋นเนาะ โอ้ ปี้หนานก็บ่ละบ่ลืม วันก่อนก็ฮับเสากุฏินึ่งต้น เปิ้นตานไม้ก๊ำ ปี้หนานก็ตานตวย อันเนี้ยสมละเนาะ ขอยกเป๋นตั๋วอย่าง ตั๋วอย่างอะหยัง เนี่ย ออกมาละบ่ลืม เป๋นน้อยเป๋นหนาน สมกับตี้เป๋นน้อยเป๋นหนาน แล้วก็อินสมเปิงแต๊ๆ บ่ใจ้เป๋นน้อยหนาน บางพ่องออกวัดออกวามาดักหายแซ็บ นี่บ่ได้ว่าไปเนาะ แต่มันเป๋นเช่นนั้นนะ ขอฝากไว้นะ ถ้าเป๋นตั๋วอย่าง ถ้าน้อยหนาน อย่างปี้หนานจรัญนี่ก็เหมือนกั๋น ปี้หนานล่าเนี่ย เปิ้นบ่ละหรอก นึกเถิงกุนข้าวแดงแก๋งฮ้อนวัดวาอารามอยู่ บ่าเดี๋ยวนี้บ่ใจ้ก้าวัดวังสีคำเนาะ ใผหนานใดน้อยใดอยู่ตี้ไหนก็จะไปละ โม่งเก่าโม่งเดิม เปิ้นมีกิ๋นมีตานก็ไปจ้วย เนี่ย อนุโมทนา น่าสรรเสริญเยียะจอเป๋นตั๋วอย่างแต๊ๆ ออกมาก็บ่ลืมวัด บ่ลืมวา บ่ลืมครูบาอาจ๋ารย์ ปี้หนานอินสมนี่ก็เหมือนกั๋น เปิ้นไปคารวะพระเถระผู้ใหญ่เนี่ย เป๋นฮีตเป๋นฮอย เพราะว่าบ่งบอกเถิงศิษย์ดี บ่งบอกเถิงผู้ตี้ได้รับการอบรมพร่ำสอนมาดี อันนี้ฝากไว้ ขอบคุณแต๊ๆ เนาะ กับปี้หนานอินสม เตปินตวย ปี้หนานจรัญ ปิยะจันทร์ตวย นี่ก็บ่ละ ก็ขอบคุณตวย ใผจะเป๋นเจ้าภาพเนาะ ต๋ามเจตนาก็ได้ อย่างตี้ลุงบอกนะ จะไปดราม่า จะว่าจัดรายก๋านบ่ได้ก็บอกบุญ ก็บอกไปว่าเป๋นสะพานบุญ ส่วนเฮาจะหื้อจะฮอมหรือไม่จะใด อยู่ตี้ญาติโยม บ่ได้บังคับเนาะ จะฮอมบ่มีตุ๊ลุง มีก็ยกมือ 10 นิ้ว ตั้งหว่างคิ้วเกศา ตั้งจิตอธิษฐานเอา โอ้ ขอโมทนาบุญ ขอได้บุญตวยกั๋นเนาะ ก็ว่าไป บ่ใจ้ว่าตานก็บ่ตาน วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ หันอย่างน้อยไส้ก็ปดโต้ษดราม่า จ่ม ตุ๊ลุงเน้นอยู่เสมอ บุญคือความสุขใจ๋ ทำไปแล้วเฮาสุขใจ๋ บ่เดือดร้อนใผ นั่นแหละคือบุญเกิดขึ้น ทำแล้วผัวจ่ม ลูกแจ้ง เฮ้ย จะไปเยียะ มันถ้าทำอะ เอาไว้ซื้อของกิ๋นเหีย เอาไว้เลี้ยงกั๋นเหีย ทำไปมันก็บ่ได้สักอย่างอะ เพราะเจตนาเฮามันบ่ไป เนี่ย ฝากเป๋นข้อคิดกับทุกท่าน กิ๋นไปตานไป อายุขัยเฮาก็แก่ต๋นแก่ตั๋วไปตึงวัน บ่าเดี่ยวนี้ใผมาไหว้มาสามาสนทนาธรรม ตุ๊ลุงก็จะถามละ อายุเต้าใด ถ้า 50 ป๋ายขึ้นไป ตุ๊ลุงก็จะบอก เออ เตรียมพร้อมเนาะ เตรียมหยังตุ๊ลุง เฮาเลยเกิ่งแล้วนะ 50 นี่เลยละ จะไปเมาหลงระเริงในโลกิยะ จะไปเมากิ๋นกิ๋นแอ่วแอ่ว บ่กึ๊ดบ่สร้างบุญบารมีนะ ประมาทในชีวิตเฮาเนาะ จะไปหวังคนตังหลังนะ แม้แต่เฮาเนี่ย เฮายังบ่มีโอกาสได้ทำบุญหื้อป้อหื้อแม่หื้อญาติปี้น้องเฮา ฉันใดก็ฉันนั้น เมื่อเฮาจากไปใผเล่าจะมาทำหื้อเฮา เฮาบ่ฝากบุญบ่ฝากอะหยังไว้ เหมือนสตางค์เฮาบ่ฝากธนาคาร เดี๋ยวไปเบิกกับใผอะ มีแต่เช็ค มีแต่อะหยังก็บัตรเครดิตเต็มกระเป๋า ฮูดซิปก็บ่ได้ เบิกบ่ได้สักอย่าง อันเนี้ย มีแต่อ้าง อ้าง อ้าง บ่ได้ จะทำบุญแต่บ่ทำ อันนี้ฝากเป๋นข้อคิดกับทุกท่าน ยิ่งสถานการณ์ปัจจุบันบ้านเมืองเป๋นเช่นนั้น ต้องอยู่ด้วยบุญด้วยกุศล เอาศีลธรรม หลักธรรมคำสอนมาปฏิบัติ ลดละเลิกอบายมุข โลกิยะวิสัยต่างๆ กิ๋นไปตานไปสร้างไปเต๊อะ อยู่ได้มาเถิง 50 ปี๋ ก็นับว่าบุญบารมีละ และจะอยู่ไปเถิง 50 ปี๋ อย่าหวัง ไม่มีทาง เถิงจะมีก็ปะโต้เต้าขี้เล็บเนี่ยเนาะ นี่เตือนแล้วนะ 50 ปี๋นี่ก็ถือว่าคุ้มละเกิ่งละ อาจจะเดินไปแหม 50 ปี๋ก็ด้วยบุญบารมี ก็ฝากไว้เป๋นข้อคิดกับทุกท่าน จะไปเมากิ๋นกิ๋นแอ่วแอ่ว บ่สร้างกุศลคุณงามความดี กิ๋นแอ่วกิ๋นไปเต๊อะ บ่ว่า ใจ๋มันคุ้มค่า อย่างตี้เปิ้นบอกว่า เฮาแก่ต๋นแก่ตั๋วมาใค่กิ๋นกิ๋น ใค่แอ่วแอ่ว แต่จะไปลืมทำบุญ ก็กิ๋นก็แอ่วนั้นมันเป๋นความสุขในชาตินี้ แต่อดีตชาติไปหน้า อนาคตก๋าลไปหน้า เฮาจะเยียะจาใด เป๋นข้อคิดกับทุกท่าน วันนี้ตังบ้านตังจอง เอา ทดเวลาบาดเจ็บหื้อหน่อย มีก่อ ใผจะอู้จะเอ่ยโตยตุ๊ลุง ถ้ามีก็โทรเข้ามา 0817836540 0817836540 มีไหม สักสายสองสาย แม่อุ๊ยมอน จันทร์คำบอกว่า อันภาคเจ๊ามันฟังบ่ค่อยชัดตุ๊ลุง มันสูนอิสูนอี แต่ถ้าตัง 96 นี่ชัดเจนดีเนาะ แต่ว่าแม่อุ๊ยบอกนั่นนะ เออ ก็แล้วแต่คลื่นมันแม่อุ๊ย ตี้ของ 96 เฮานี่ เพราะว่าเสามันอยู่สูง ถ้าตังของ 104 เสามันอยู่ต่ำ อยู่สูงมันตึงหันถี่ลอ มันอย่างเฮาเนี่ยกะ นี่ก็แจ้งทุกท่านตวย ก้อยๆ ไล่หากั๋นเอา มีไหมเอ่ย ถ้าไม่มีก็จะได้เลิกลากั๋นไป เออ มีอยู่ เอา มาละเฮ้ย เด็กหญิงจันทร์คำ ว่าใด ชัดเจนดีไหม ฟังอยู่ ชัด วันนี้ยังแควน มันฝนตก มันหื้อล้างขี้ฝุ่นก็อุ๊ย เจ้า เออ อู้เตี้ยขี้ฝุ่นมันเกลอะเนาะ ต๋อนนี้มันเย็นเด้อต๋า เจ้า เจ้า เออ สาธุเน่อ อนุโมทนาสาธุ ไหว้สา แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ อันนี้แฟนพันธุ์แท้เหรอ ฟันจะบ่มีแล้วนะ เอาละเนาะ นำรายการจากทุกท่านไปก่อน เดี๋ยวใผจะอู้จะเอ่ยตุ๊ลุงก็ หรือจะฮ่วมบุญกุศล ในงานประเพณีสรงน้ำพระธาตุ สามารถโทรหลังและกะหลังไมค์ได้ตลอดเนอะ วันนี้เวลาหมด หมดเวลา เลยเวลามาละ ขอนำรายการจากป้อแม่ครูบาอาจ๋ารย์ไปก่อน ญาติโยมศรัทธานาบุญเฮาทุกท่านเนอะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง